자, 30번 문제 가볼게. 자, 함수 문제. 자, 일단 뭐 이런 요구사항들을 잘 지켜가면서 문제 풀어봐야 되겠지. 자, x에서 x로 가는 집합이야. 그치? 그래서 x에서 x로 가는데 마이너스 0, 1, 2 얘네들이 이렇게 간다가 되겠고. 자, 그런데 가를 보니까 얘 만족해야 되겠죠? 이 결과는 전부 다 여기에 있는 원소가 돼야 된다 이거야. 자, 그럼 마이너스 2부터 해서 다 넣어볼게요. 자, 마이너스 2 플러스 f 마이너스 2가 그죠? 또는 또 빼기 1 넣어볼게. 빼기 1. 자, 마이너스 1 플러스 f 마이너스 1 0 넣어볼게요. f0 그 다음에 1 넣어보자. f1 2 넣어보자. 얘네들이 전부 다 어디 원소가 돼야 돼? 이 결과들이 전부 다 마이너스 x집합 그지? 여기에 원소가 되라는 뜻인 거야. 그러면 얘가 될 수 있는 값이 있을 거야. 그죠? 넘기면 알겠지만 제로. 이 0일 때 가능하겠죠? 그러니까 f-이 값은 가능한 값이 넘어가면 0 가능하고요. 그 다음에 넘어가면 1 가능하겠죠? 자, 1 여기 있어요. 그죠? 그 다음에 넘어가면 2. 그죠? 가능하겠지. 2가 있으니까요. 자, 그 다음에 넘어가면은 3. 3이 없어 갈 때가. 안 되겠지. 그러니까 이 값은 이렇게밖에 함수값이 없어요. 알겠지? 자, 그런 식으로 해서 알아볼게. 자, 마이너스 1도 알아보자. 자, 빼기 1은 넘어가면 빼기 1 나올 수 있죠. 자, 넘어가면 0, 넘어가면 1, 넘어가면 2. 자, 그럼 어때? 얘는 안 되죠. 자, 3이니까 안 돼요. 자, 그 다음에 f0. 얘는 뭐 다 나올 수 있지. 그지? 그래서 마이너스 2, 마이너스 1, 0, 1, 2 나올 수 있겠고. 자, f1 값은 자, 어때? 이 값도 이항시키면 이 안 나오겠죠? 넘어가면 마이너스 나올 수 있어. 그 다음에 마이너스 1 나올 수 있고 0 나올 수 있고 1 나올 수 있고 그죠? 그 다음에 f 이 값은 자, 얘 이항시키면 빼기 4 안 되겠지. 빼기 3 안 되고 빼기 가능하겠죠. 마이너스 1, 0까지 가능합니다. 그럼 여기 전부 다 우리가 이제 뭘 구할 거냐면 이게 전부 다 가를 만족하는 것들이야. 그지? 근데 이 나도 만족해야 돼. 이게 뭐야? 중복 조합이죠. 자, 대입해 볼게요. 마이너스 2부터 대입을 해보자. 쭉 대입을 해보니까 어떤 상황이냐면 마이너스 대입하면 알겠지만 f-2, f-1 대입하면 돼. 이런 것도 뭐 대입하면 되죠. 함수니까. 자, 이렇게 해서 대입하시면 이렇게 나온다. 됐죠? 자, 그러면 우리가 아무런 조건이 없다면 이 상태로 풀어준다고 하면 그냥 뭐야? 중복조합. 즉 OH로 푼단 말이야. 왜냐면 지금 어때요? 감소함수거든요. 거꾸로 갑니다. 작은 게 커야 돼요. 작은 게 더 커야 돼. 이런 식으로. 이렇게 막 대응되는데 같아도 되는 거야. 이런 식으로. 알겠지? 그럼 여기에 대응이 되는 개수가 몇 개가 있을까? A개, B개, C개, D개, 그 다음에 E개가 있는데 얘처럼 안 올 수도 있어. 그러니까 오는 게 0 이상이야. 하여튼 더한 게 몇 개가 돼야 돼? 함수 개수가, 원수 개수가 5개가 돼야 되겠지? 그러니까 이 합이 얼마가 되냐면 5개가 되는 거거든. 그래서 중복조합인 거야. 알겠지? 왜냐면 같아도 되는 거야, 이렇게. 그죠? 감소함수로 이제 그림 그릴 수 있는 건데, 대응되는 개수의 합이 5가 되는 거기 때문에 이게 바로 중복조합이란 얘기야. 하여튼, 원래는 이렇게 보면 끝인데, 근데 얘네들이 얘처럼 다 있으면 좋은데, 없어. 그죠? 그러니까 그걸 빼면 되겠지. 뭘로 풀어야 되겠어? 당연히 이 문제는 6건으로 푸는 게 편하다. 알겠죠? 그래서 얘가 없는 게 뭐가 없어? 마이너스 2하고 빼기 1이 없잖아요. 그런 걸 하면 되겠지. 그죠? 그러면은 대입하면 돼. 첫 번째, 얘가 마이너스 1일 때부터 해볼게요. 자, 전체 개수 알아봤지, 우리가. 전체 개수는 OH가 되겠고, 거기서 빼는 거야. 찾는 거니까. 그래서 얘가 마이너스 1일 때, 그죠? 안 되는 걸 뺄게요. 얘가 없으니까 지금, 이 경우. 그럼 알겠지만, 얘네들은 얘보다 어때? 다 작아야 돼. 제일 작은 게 누구겠어? 마이너스 2죠. 그죠? 아까 했지만, 그죠? 여기 0, 2, 1, 마이너스 빼기 2에서 얘가 제일 작잖아요? 함수값이. 그래서 얘가 마이너스 1이면 이 부등호가 성립하려면 얘는 마이너스 2 이상일 수밖에 없단 말이야. 그럼 여기 이 두 개 원소, 마이너스 1과 마이너스 2만 가지고 두 개를 가지고 몇 개를 뽑아야 돼? 4개를 뽑아야 되겠지? 그래서 이 경우는 f-2가 마이너스 1인 케이스. 자, 그 케이스는 몇 가지가 있냐? 바로 2개. 요 2개에서 4개 선택해야 되겠죠? 그게 바로 EH4란 말이야. 알겠지? 그러니까는
요 마이너스 1, 마이너스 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 2 뭐 이렇게 이걸 다 쓰란 얘기인데 힘들잖아. 그래서 이렇게 풀면 돼요. 자, 2개에서 4개 중복점 알지? 풀 줄 알죠? 자, 어떻게 풀어야 돼? OH 사기 때문에 5 이렇게 구하면 되는 거야. 이 경우가 얼마 지금? 이 경우가 5가 나온 거야. 자, 그러면 두 번째, 얘가 이제 두 번째. 자, 두 번째 케이스는 얘가 얼마일 때? 마이너스 2일 때. 왜? 지금 이거 없으니까 그건 빼면 되는 거야. 그러니까 있다고 치고 요거 있다고 포함해서 구한 게 이거란 말이야. 그러니까 전체 구해놓고 거기에서 안 되는 거, 얘가 포함된 거, 얘가 들어있는 거 다 빼면 끝이란 말이야. 알겠죠? 그래서 얘가 마이너스인 거 알아볼게요. 그 얘가 마이너스 2 작은 건데 얘밖에 없어, 제일 작은 게. 그럼 전부 다 마이너스일 수밖에 없잖아요. 그치? 그러니까 전부 다 올 마이너스이기 때문에 한 개밖에 없단 말이야. 그 경우의 수가. 마이너스 2, 마이너스 2, 마이너스 2, 마이너스 2. 알겠지? 그래서 마이너스인 케이스는 몇 개라고요? 이 경우가 한 개가 된다. 자, 그래서 첫 번째 f가 마이너스 2일 때 요 둘을 가질 때 그 함수, 요런 거가 되는 함수 개수 몇 개 나온다? 그 개수가 6개가 나온다 이거지. 몇 개 나온다고요? 6개. 알겠죠? 자, 그 다음에 요 나를 또 구해봐야 되는데 자, f-1 값이 얘는 어때요? 뭐밖에 없어? 마이너스 2만. 그죠? 이 경우는 마이너스 2만 빼면 되겠죠? 그래서 이 경우 알아보겠습니다. 구한 거 지울게요. 자, 세 번째 케이스. 여기 이제 세 번째 케이스인데 자, f-1 값이 마이너스 2인 것만 빼면 되는 거지. 자, 그렇다면은 얘네들은 쭉 작아야 되기 때문에 다 마이너스 2일 수밖에 없어요, 여기는. 그죠? 그러니까 얘는 제일 작은 게 마이너스이기 때문에 이거 1일 수밖에 없겠고요. 얘보다 큰 건 다 되는 거야. 뭐가 다 될까? 2. 그죠? 그러니까 여기는 이런 케이스가 어떤 게 있냐면 2도 있고 1도 있고 0도 있겠죠? 그래서 요거 3개. 그러니까 f-1이 이거인 케이스는 이 부등식을 만족하는 케이스는 얘가 올 수 있는 게 몇 개? 3개. 그러니까 이런 것도 여기에서 빼줘야 되는 거야. 그지? 얘가 이거인 경우니까. 그러니까 f-1 값이 마이너스 2인 경우 빼란 얘기야. 이 경우 빼면 몇 가지? 여기에 3가지 되겠죠. 그래서 얘는 또 할 필요 없고요. 이거 마찬가지. 그죠? 자, f1 따라볼게. 자, f1 값은 마찬가지 얘가 얼마일 때 얘는 2가 없단 말이야. 이거 빼야 되겠죠. 그지? 그래서 여기 f1 값이 2인 경우 빼야 됩니다. 2보다 큰 거는 2밖에 없어요. 그지? 제일 큰 게 2니까요. 그래서 전부 다 2밖에 없어 이렇게. 그럼 얘보다 작아야 되니까 그죠? 여기는 뭐 올 수 있어? 0도 올 수 있고 빼기 1, 빼기 올 수 있겠죠? 그런 거 전체에서 빼야 됩니다. 그지? 이 경우가 되는 거니까요. 그래서 F1이 2가 되는 경우 몇 가지? 또 3가지 빼야 되겠고. 자, F2가 요거 되는 것도 보면 알겠지만 얘도 마이너스 1인 경우랑 빼기 2인 경우 빼야 되겠죠? 1인 거랑 2인 거랑. 그래서 자, 1인 거랑 2인 거랑 빼볼게요. F의 값이 뭐일 때? 자, 1일 때라 보자. 그럼 1보다 다 큰 거는 제일 큰 게 2이기 때문에 2 이하가 되겠지? 여기 올 수 있는 값은 그죠? 1, 2 둘 중에 뽑아서 4개에다가 넣어야 되겠죠. 그지? 이렇게 해서 아까처럼 얼마? 5개가 나옵니다. 자, 마찬가지 얘가 얼마일 때? 2일 때라 본다면 그죠? 얘는 지금 5개 나왔어요. 자, 2일 때라 본다면 얘가 2일 때는 큰 거니까 다 2밖에 없어. 그지? 다 2가 돼야 돼. 그죠? 자, 이게 몇 개? 이게 1개가 되겠죠? 그래서 5개랑 1개 더해서 몇 개가 된다? 6개. 그러면은 전체가 뭐였어요? 전체에서 이런 거 다 빼야 한다면 이런 거. 그지? 이런 것들 빼는 거니까. 자, 빼면 자, 처음에 나온 게 몇 가지? 6가지. 이거 6가지 보이죠? 6가지. 7번이 다 보이나 이거? 보이죠? 그 다음에 3개, 그 다음에 3개, 여기 3개, 그 다음에 이거 1개에서 합치 6개예요. 자, 이렇게 해서 전체 얘 구해보자. 자, 얘는 9CO가 되는 거죠. 9CO는 94가 되는 거지. 자, 9C4 풀 줄 알지 여러분들. 자, 9C4를 풀어주면 얼마가 나오냐면 126이 나와요. 자, 126에서 자, 얼마? 18 빼야 되겠지. 답이 108가지 나올 수 있습니다. 자, 이 정도는 우리가 그렇게 어렵지 않게 풀 것 같아. 노가다하면 되는 거니까. 그치? 그래서 중복조합 문제 이런 거 있다는 거. 중복조합 부등식 문제 거의 뭐 30번. 단골 문제니까 중복조합 부등식 문제 연습 많이 하시길 바랍니다. 자, 이제 선생님은 미적분 또 강의하러 가겠습니다. 미적분 출발!